কাটলাম সাতগু। আর মন্তাজ আলীর আছে তিনগু, বাড়াইলাম দুগু। অইলো পাঁচ, অইলো। সাইদ আলী ভাই, কিতা বিষয়, ভাঙ্গা দি কিতা লেখালেখি করো? মন্তাজ আলী, অউ তো পয়লাউ তুমি আমার দিলো দুখ লাগাইলায় রে বা। চাইছলাম তুমার তুলা উপকার করলাম আমি। উপকার? কিতা সাইদ আলী ভাই? এরে, বড় কুন্তা নায়, অউ যে আমজাদ আলীয়ে লন্ডন থাকি কইলা, থুড়া ভাতা দিতা। আর দেখি দেখি থুড়া লিস্ট করতাম, অউ লিস্ট কররাম। ওই, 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 রে বা সাইদ আলী ভাই, অতা হুনছি নানি বাজারো মাতরা, আমার তো বিশ্বাস অইছে না। ওই, ওই, বিশ্বাস না করার কথা। আচ্ছা, নাম বাক্কা বাকি রইছে, যাইগি। উবা অ রে বা, খাড়াও বা। আমি তো তুমার হুরুকালর বন্ধু, আমারে দেখি কুন্তা জিকাও না। ওই, চাইলে তো তোর নামও দিতাম পারি, লগে তোর বউ হুরুতারও। অইলে তুই বিয়াদবি করিলছস। আমার ভুল অইগেছে রে বা, বুঝছো নি? মাফ করি দিলাও, এক বিয়াদবি অইগেছে। ও সাইদ আলী ভাই, আমার হকলটি হুরুতার নামখান তুলিলাও। আচ্ছা, ঠিক আছে, ই যে অনুরোধ কররে, তোর নাম কিবা ঢুকাইলাম, কিন্তু ইনো মাঝে নু শর্ত একটা লাগাইলাছে, পারবে নি মানতে? যে কুনু শর্ত মানি ভাই, কও তুমার কিতা লাগবো? ও তুমার অর্ধা অর্ধি নানি দিছি। এরে হুনো, বড় কুন্তা নায়, সাইদ আলীয়ে ফর মারিয়া খাইন না, বাড়তি গুণ খাইন। আচ্ছা, খাড়া। আচ্ছা, হোসাইন, তোর নাম তো মন্তাজ আলী। তোর বউর নাম কিতা? লেখো, আতাইর হুরি বাতেশা। না রে বা, বাফর নাম লাগতো নায়। বাফর নাম দিলে তো নাম আরোকটা বাড়ি যাইবো, বুঝছত নি? খালি তাইর নাম দেও। এখন তোর হুরুতা কগু? হুরুতা অইলো তিনগু, তুফেল, রাবেল আর অবেল। কিতা, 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 কিতা? অউ নু অইলো শর্ত। এরে, হুরুতা তিনগু নায়, তুমার পাঁচগু। তিনগু আল্লায় দিছইন, দুগু আমি বাড়াইছি। না বা, তিনগু, আরক বেড়া লাগাইও না, আরো দুগু বাড়াইয়া। অউ নু এক টানে খরচ মারিলাম, শেষ অইগেলো। ইয়াল্লা, ও সাইদ আলী ভাই, কাটিও না রে বা, কাটিও না, কাটিও, তুমার যেটা করো, তুমি বালা বুঝিয়া করো, সমস্যা না। কিন্তু কাটিলাইছি তো। আর বা লেখতাম নি? লেখিলাও রে ভাই, লেখিলাও। তে অইবো গিয়া তিনগু না, এখন অইলো ছয়গু। আর এগু বাড়লো। খাড়া, পয়লা কইছলাম মন্তাজ আলী। বাতেশা। খালি বাতেশা, খালি বাতেশা। আতাইর হুরি দিস না। নাইলে তোর হুরুর নাম আরোটা বাড়ি যাইবো। আচ্ছা। আর হুরুতা? অউ দুগু। অউ দুগু দিয়া তিনগু। আচ্ছা, তে আর কুনু সমস্যা রইলো না, নানি? তুমার তিন ফুয়া, বউ সহ তুমি নিবা, আর আমি নিমু তিনগু, বউ সহ, বুঝছো নি? আর কুনু সমস্যা তো রইলো না, নানি? তিনগু আল্লায় দিছইন, আর তিনগু সাইদ আলীয়ে দিলা। আচ্ছা, যাও মানলাম, অইলে আমার বাতেশারে হুনাইও না, নাইলে বুঝবো নানি আমি বিয়া আরোখান করিলছি। মন্তাজ আলী রে বা, মাইন্ড করলাম। আগেউ তো কইছি বা, সাইদ আলী ফর মারিয়া খাইন না, বাড়তি গুণ খাইন। ও সাইদ আলী ভাই, ইনো এক্সট্রা নাম ঢুকাইল যাইবো নি? কার কথা কইরায়? আমি তারে চিনি নি? আমার হালার পরিবার বা, তার হুরুতা আল্লায় দেওয়া সাতগু। হুরুতার খামার করছে নায় নি? এরে, হে তো আমার ভাইরে, অইতো না, অইতো না। এরে, দেখি মনে অয় লাগাল পাইনি। আচ্ছা সাইদ আলী ভাই, আল্লায় তুমার বালা করুক। ও সাইদ আলী ভাই, কুনদিন পাইমু তে পয়সা? পাইলিবায়, আমি লিস্টটা জমা দিলাইলেউ বাদর দিন আইবো, বুঝছো নি? তে যাইগি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ইয়া আল্লাহ, বড় নিদান খানো পয়সাগুন পাইমু, দেখি মনাইরে নি পাই। আল্লাহ মাবুদ, আল্লায় মারইন নি। রাখে আল্লাহ মারে। যা, তোর আয়। মরি যিবে নি? মরি যিবে নি? ওয়াল্লা, কুন একটা বিপদো পড়লাম। বাবা রে বা, গেলাগি তো দুনিয়া ছাড়িয়া তেনারি বাচ্চা, হে? দূরো, খালি মাতো, আমি পারতাম নায়। জানো লান কর রে, কিতা যে করতাম রে। জান খারাপ করে। যেমনে মারমু মেসির এখান শট, বুঝছো নি? ওড়াত থেকে গোল হামাইবো। আইও, আইও, আইও। গাড়ি এখানো লো না, কুন্তা না, আটাই আইও রে, আইও, আইও। দুনিয়ার বারো বেমারি তুই। ডেইলি ডেইলি বেমার, ডেইলি ডেইলি বেমার, ডেইলি ডেইলি বেমার। আর তো দুনিয়ার মানুষ তো বেমার দেখলাম না। বেমার পড়ে না, খালি আমি পড়ি না। তে পেটো বেদনা, অন্য ওটা, অন্য ওটা, ওরা তাহলে বেমারও থাকবো। আয়, আটো, আটো, আটো। ও হোসেন, এবলা বেমারিরে মারি। ও, তুমি বেমারি, তুমার চোর খাত অই যায়। আজরাইল আলাইহিস সালামে দেখইন না তুমারে। দেখি যে যাই হোক, কয়েকটা নাম তো দিছে সাইদ আলী ভাইয়ে। যদি 1000 করি মন্তাজ আলীয়ে পাইন না, নিতে কত টেকা। আয়, আয়, আয়। এরে গো, ও তো ফোন করি হো না, আমি গাড়ি খানটা লই আই। গাড়ি কিতা পয়সা তোর বাপে দিব নি? তোর বাপে দিব নি পয়সা গাড়ির, হি? খরাফর খরাফ, গাড়ি লইয়া আইতা, গাড়ি লইয়া আইতা। ও বেটা গাউর ভাতিজা মনাই, তুমার যে বউরে লইয়া ডাক্তরো যাইতায় গি নানি, ডাক্তরো যাওয়া অত সুজা নি, আগে পয়সার ব্যবস্থা করো। মন্তাজ চাচা, কিতা কইলা এবার, ডেলডেলা মুখ আর বেলবেলা মাত মাতরায়, পয়সা তুমার কুন বাপে দিতো? খাইয়া তো কুনু কাম নাই, লাউটা বেটাইন্তর এখান চক্কর দিয়া গাউ ফাকাইরায়, লাই লিল্লা খাইরায়, বুঝছো নি, টের তো পাইরায় নায়। পয়সা বাঁচাইতায় করিলে কিতা তুমি আমারে ডাক্তার দেখাইতায় নায়, আমারে মারিলিতায় নি? না, তুই মরি যা, তুই মরি যা, মাসর মাঝে 6 দিন বেমার, 6 দিন বেমার। চাচারে ভাই রে, তুমি যদি না কইনা যদি পাও না, কালা অই যাউক, একেবারে বুড়া অই যাউক, আমার একটা কইনা দিলাও। কিতা করতায় তুমি? আমি হেঙ্গা করতাম, হেঙ্গা করতাম চাচা, বুঝছো নি? আমার আর জানে জানে না। তো ইগুর অনো লেখা থাকবো নি, ইগু বেমার পড়তো নায় জীবনে। ইগু বেমার পড়তো না, তোর এখান নাই। তুই লগি একটা অলক্ষী কপাত, তোর বাচ্চা কপাত। আচ্ছা, অইছে, হরো। তোর হুরু বইন বিয়া করতাম আছলাম, তুই এই আমার গেলে আমার চাচা, কইনাগু দেখো। ইয়া আল্লাহ, বেটা, ই কিতা লাগাইলে বে? বুঝছি রে বাবা, পকেটো টেকা পয়সা না থাকলে নানি খালি খেস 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 করার মনো চায়। তোর মাথার মাঝে কুন্তাউ নাই, কারণ অইছে কি নানি, পকেটর মাঝে টেকা নাই। ও বেটা ভাতিজা, চাচা এক কথা কই, টেকার ব্যবস্থা কিলা মিলবো হুন, বুঝছস নি? লন্ডন থাকি আমার আমজাদ ভাইয়ে ফোন দিয়া শাহিদ আলী ভাইরে কইছইন নানি, কয় একটা নাম লেখতা লিস্টো বুলি নানি, এরা সাহায্য দিবো। মনো কয় টেকা রে বাবা, হনো গিয়া দৌড় দেখবে না, কত টেকা পাইবে। মন্তাজ চাচা, তুমি নাকে জিভরা ছইয়া কইছো, হাছা কইরায় নি? ইয়া আল্লাহ, গাউর চাচা মন্তাজ আলীরে বিশ্বাস অর নানি? ও মাত্র শাহিদ আলী ভাইয়ে তোরে তুকাইরা, তোর নামটা বুলে লিস্টো তুলতা, তোরে পয়সা দিতা গুলাম বাইচ্চা। ও শাহিদ আলী চাচা রে গো। এই, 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 কই যাও তুমি? আমার এই ডাক্তার লই যায় না। এ লক্ষ্মীর ফুড়ি, এ লক্ষ্মীর ফুড়ি, আইজকু, আইজকু, এই, এই, ও, ও। তোরে কিতা যে করতাম, এ লক্ষ্মীর ফুড়ি। আমার চোখে দিয়া রাখছিলে। টেকা যদি মিলাইতাম না পারি, তাইলে তোর কোন বাপে তোরে লইয়া ডাক্তারো যাইতো? ডাক্তারে তো বিজেট দেওয়া লাগবো। চাচা, এক কাম কর। টেকা যেহেতু মিলাইছি চাচা, বুঝছো নি? কেউ পাইলে বুঝছো, চটপট। আমার বউগুতারে লইয়া বাড়ি যাও। না রে বাবা, আমি তোর বউরে লইয়া কই যাইতাম? তুমি কই যাইতায়? আরে বাবা। ওয়াল্লা রে, ওয়াল্লা, আমার দুঃখ কেউ বুঝে না, কেউ বুঝে না রে, কেউ বুঝে না। দূর পাগলর পাগল যাই। ও চাচা, ভাই, আরে বাবা। না, না, এই পাগলামি শুরু করি। ওগুতারে বুঝা বাদ দে, গুতারে বুঝা, এ বাদ দে। বুঝাই লাগতো না, আমার কিতা বুঝাইতা? মাই গো, কুন্তা বুঝছো না, শাকালাকা বুম বুম, বুঝছো নি? তুমার জামাই ওই যে টেকা কইলাম নানি, টেকা পকেটো না থাকলে মানষর যে নানি মাথার মগজ খালি কুল্লাই থাকে, সেই মলা মারে, অখন টেকার খবর পাইছে, মরি যাইবায়, হনো, হনো যাও, হনো গিয়া মরলে আরো 2000 বলন পাইবায়। তাহমিনা সুলতানা, তামান্না আক্তার, পপি বেগম, টেকা যার গিয়া আত্মা কি ফিসকিয়া বাজা হুন। মন্তাজ চাচা আমার বাপর সমান বেটা, বুঝছস নি? মই মুরব্বি বেটা, বেটার লগে যাগি তুই, বেটায় কুনু কিচ্ছু করতো নায়, বেটা খুব বালা মানুষ, চরিত্র বালা, যাগি বাড়িত। তুমি শাহিদ আলী চাচার বাড়ি যাইতায়, বালা কথা, কুনু সমস্যা নাই, আমারে লগে লইয়া যাও। কিতা কইলে বে? তোরে লগে লইয়া যাইতাম নি? অয়, হ্যাঁ? অয়। এই, তুই লাগি পুরানা টেম্পু, টেম্পু যেলান ডাউনো গিয়া। কিতা? বাদে গু প্যাসেঞ্জারে ড্রাইভার উঠি এখন নামুক্কা। আমার ঘরে দি ঠেলা দেউক্কা, তো বাদে আমি উঠমু। আর আমি বর্তমান সিএনজি, ফুরুত্তি যাইমু, বুঝছস নি? তুই বাড়িত যা, তুই গেলে অইতো না। আমার তো ফুরুত্তি যাওয়ার দরকার নাই, যেলা পারমু ওলা যাইমু, আমি যাইতাম তুমার লগে। মাতে তো বুঝার না, জান না গো, তুই যে বেমারি, তুই যে বেমারি, মাতে তো তুমার দৌড় দেখিও তো আমার বেমার। চাচা, ও ফাকির ও একটা চোর মারতাম, জানে তো কোর। বাবা রে, তোর মাথা ই যে হারে গরম নানি, তুই সব সময় মাথার মাঝে ফেনার জ্বর রাখি, তুই ঠান্ডা থাকবে রে। শাহিদ আলী ভাইয়ে নানি তার নিজর চাইতে তোরে মায়া করইন নানি, তুই যখন যাইতে বউরে লগে নে, টেকা 2000 আরো বলন দিতা পারইন, নাম খাতাত তুলিয়া, তুই বউর লগে খটখটি করিস না, জাগাত যা। শাহিদ আলী ভাইর যে মায়া নানি, তোর নাম তার আর কেউরেও দিতা না, তোর নামও তুলবা, বুঝছস নি? মাথাটা ঠান্ডা রাখ রে বাবা, ইয়াল্লা। চাচা, তুমি হাছা কইরায় তো? ওই বেটা। শিওর? শিওর। ঠিক আছে। এইখানে তো আমি যাইগি। যাও চাচা। আমি যাইগি। খবর দেওয়ার লাগি ধন্যবাদ ভাইয়া। নাকটা গো। যাও। 20টা টেকা আছে নি? আর নাই রে, বস, একটা টেকা নাই, 20 টেকা আছে। 20টা টেকা দাও না। সকালে চা আনিয়া খাইছি, যাওগি। চাচা, বিড়ি লইতাম আছলাম। নাই, যাওগি, যাওগি। টাটা করার কপাল। শেষরে করো, শেষরে এক খবর দিয়া এখন 20 টেকা দিতাম। ওই সে আটো। আও, তে আও। আটো, আটো। এরে। ইটা না হলে শুনতে হবে। সকালে, সকালে, যা, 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 যা। হায় রে হায়, লিস্ট করাত বারইয়া দেখা যায় হুরুতা জন্মাইতে জন্মাইতে ফার্ম বানাইছইন এখন। শিওর জাত অকল। অতগুরে কিগে দিতো? হ্যাঁ? কিগে দিতো? ওই দেখো, নাম অকলটি ফিল আপ করিলাম, খালি মনাইর নাম রইছে, কিন্তু তারা তো জামাই বউ দুগু, কুনানো হারাইতাম। এরে, কই গেলায়? এখন ডাকছো নি আমারে? ওই, ওই, লিস্ট তো পুরা অই গেল। চাইছলাম মনাইর নাম দিতাম, কিন্তু হারাইতাম কেনে? জাগা নাই তো, তারা তো জামাই বউ দুগু। এরে গো, মনাইর নাম যদি দেও না, তে উপায় আছে নি? আখে ডাকে সব তার মিলে। হায় রে হায়, আমি বাদ দিতাম কইছি নি। ও কুনবায় হারাইতাম? একটা নাম বাকি রইছে, কিন্তু তারা তো দুইজন, দুই নাম। অতটা বুঝি না রে বাবা ভাই, তার নামটা তুলাও লাগবো। হায় রে হায়, কুনবায় হারাইতাম? মাত্র একটা নাম বাকি, বুঝো না নি তুমি? কিতা, কিতা মাতো বা শাহিদ আলী চাচা? হ্যাঁ? তুমি কই এক নাম বাকি, আমরা তো জামাই বউ দুইজন বা। এ রে, ও মনাই, বহু সময় ধরি চেষ্টা করলাম, খেজাইতে, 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 খেজাইতে। নাম তো পাই না, কুনুবায় গেছো হারাইতাম। এক নাম মাত্র বাকি। আচ্ছা, তুমি কও, তুমার নাম না তুমার বউর নাম হারাইতাম? ও চাচা, আপনে ডাকলেও তো তাইন সব কামো পাইন। তারও নামখান তো আপনে মনো রাখতা আছলা না নি? হ্যাঁ, রাখছিলাম বেটি, অইলে আমার নিজর নাম নু বউত্তা। শাহিদ আলী চাচারে বা কিতা যে মাতরায় বা, তুমার অত নাম পাইলা কিলান, হে? ওগো চাচি, তুমিতাইন তো বেটা বেটি দুইজন, আর দুই ফুয়া, আর এক ফুয়ার বউ, তাইলে অত নাম বেটা পাইলা কই থাকি? না বেটা, এক সপ্তার ভিতরে আল্লায় দিলে আমরার হুরুতা আরো এক আঞ্জা। ইতা কিতা মাতো বেটি? তুমার মাথার দোষ ধরিলিল নি? দূর বেটি, মাথার দোষ অইতো কেনে? আমরা তো মানুষ বাক্কা। কিতা মাতো রে বা, চাচার বা, কিতা যে মাতরা? আচ্ছা, তুমার ফুয়াইন্তরে ডাক দেই। ও রমজান ভাই, ও আফজল, ও রমজান ভাই। কিতা অইছে, মনাই ভাই? খালি তো মানুষ বারইতে আছে। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আযীম। শাহিদ আলী চাচা, হ্যাঁ? ই কুন টিম বা? শাহিদ আলী টিম নাকি? তো অত না, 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 কইলাম না, ইতা আমার নিজর বা। ইতা ফালাইলাম না, নিজর গু। তাছাড়া বা হুনো, আমি তুমার আউলাদ অকল চিনি, আফজলরে চিনি, রমজান ভাইরে চিনি, ভাবিরে চিনি, আর এরা কারা, এরারে তো চিনলাম না। আর কইস না রে ভাই, তান হালির ফুয়া ফুরিন সবটিরে আইনা অনো জাগা দিছইন, এই এক সপ্তাহ ধরি তান তারে দি আব্বা ডাকাইরা। আমরা কইতে কইতে পারছি না রে বাবাই, না জানি কত টেকা করি আমজাদ বেটায় দিরা। ওই, আব্বা, ইখান তো কইলা না, লন্ডনির ভাতা কত করি আর? হায় রে বাবা, টেকা কম নায়, 180 টেকা, কম নি? হে, চাচা, ইতা কিতা মাতো বা? 180 নি না 1080 টেকা বা? এরে হুনো, 180, দিতায় নি না? শাহিদ আলী চাচা, বেজার অইও না, একটা কথা কই। এক কাম করো, দেখো বিকালকুর ভিতরে আরো কতগু জরমাইলতায় পারো নি। যদি জরমাইলতায় পারো, তাইলে আমার যে নাম ওগু আছে, ওগু তুমার হুরুতারে দিলাইবায়, বুঝছো? আমার ইতা লাগতো নায়, গোলাপর বাচ্চা। মনাই, চাচারে অপমান কররায় রে বা। এরে, এক কাম করি, খালি তুমার নাম দিলেই। ও আব্বা, হ্যাঁ? তুমার মান সম্মান কুনতা আছে নি বা? ইতা কিতা কয়? ওই আব্বা, ও 180টা টেকা খাইবার লাগি আইজ এক সপ্তাহ ধরি লন্ডনির গুলামি কররা। তাও কত বাটপারি আর ধুকাবাজি। ছি আব্বা, কিপটামি জীবনেও ছাড়তা পারতায় না। আফজল, মুখো তালা মারো। আচ্ছা, তুমিতাইন আমার দুইও ফুয়া, দুইও ফুয়া কও চাই। অউ দুইজনর মাঝে কে 180টা টেকা রুজি করছো? আমি 100টা নাম বাড়াইছি। 100টা নাম বাড়ানি 180 টেকা করি অইলে টেকা প্রায় 18,000 অইযায়। 18,000 একখানো করি দেখছো নি জীবনে? ইতা কার টেকা আব্বা? একজন মাইনষে আপনারে বিশ্বাস করিয়া দায়িত্ব দিছে, লিস্ট বানাইতা, হে সাধ্যমতো সদকা করতো। আপনে তো সারা সদকা পেটো হারাই দিরা, লগে মাইনষর হুরুতারে নিজর হুরুতা বানাইলিরা। হুনো বা শাহিদ আলী চাচা, দুনিয়ায় রে বাবা, বুঝছো নি, আইজ আছে কাইল নাই। ওটা যেটা খাইছলো তুমার, ওটা বাদ দেও, ওটা ছাড়ো। হ্যাঁ? আমি মনে করি একটু বেশি করিলাম, নায় নি? আমার এক কাম করো, তুমরা মাফ করি দিলাও। ওবা, তুমারে মাফ করি দিলে কুনু লাভ অইবো নি বা? লাভ অইবো বেটা। এরে হুনো, লন্ডনি ভাতা যে, একটা পয়সা খাইতাম না, সবটি গরিবরে দিমু। আয় গো বইন, আয়। তোরে লইয়া আইছি যদি দেখইন না নি তোর দুলাভাইয়ে, তে দেখবে না আমার অবস্থা রাখতা নায়। বাড়িত থইয়া আইছি বউ আর হালিরে একলা। আল্লায় জানে, ইন্তাজর হালায় নি আইয়া ডিস্টার্ব করে। শাবানা, তুমরা কই গেছলায়? ইন্তাজর হালা মফিজে নানি, সুমিরে রাস্তাত পাইয়া যে সমস্যা করের, অউ গেছলাম মেম্বারর টান বিচার লইয়া, বিচার দিয়া আইছি। দেখরায় নি তার কত বড় সাহস, তো বাদে মেম্বারে কিতা কইলা? মেম্বারে কইছইন উপযুক্ত বিচার করবা। মেম্বারে কইলে কিতা অইবো? মেম্বারর কথায় আর কামে কুনু মিল নাই। ও সুমি, দুখ পাইছত নি? মারছে না দুলাভাই, দুখ পাইতাম কেনে? হে? না বে, অখান কইরাম, কইরাম মনো দুখ পাইছত নি? অত মাত না রাস্তাত, বাড়িত আও, মেম্বারে বিচার করবা কইছইন। বাড়িত যাইতাম নায়, বিচার অগু আরো গরম করা লাগবো। আমার একমাত্র হালি। দুলাভাই, আন্তাজি রাগও করিও না, আর মানষর লগে আন্তাজি বেজালও করিও না। মেম্বারে কইছইন দেখিয়া দিবা। ইতা আন্তাজি, সব আন্তাজি। ইগু অইলো ভোট চুর, ইগে দেখিয়া দিতো নায়। কইছি না তো গাঁওর মানষরে আমরা গাঁওর মেম্বার করি। এরে, 5 ফুট কম, বাদে অফিসাররে টেকা খাওয়াইয়া পাশ করাইছি তারে। অত মাত কিতা? কইছি না বাড়িত আইতায়? না, না, বাড়িত যাইতাম নায়। কিতা মাতো, বাড়িত গেলে কি অইবো নি? বিচার গরম করতে অইবো। আমি কত সময় ইন্তাজর হালারে দৌড়াইলে, তুমরা বাড়িত যাও, তুমরা বাড়িত যাও, আমি আইরাম। দেখরে নি সুমি, তোর হালারে ইন্তাজর হালা। যেছাতা করুক এতে তাই। আয়, আয়, বাড়িত আয় আমরা। দেখলায় নি, ইন্তাজ বেটার বউ নাই, আর হালায় এগুরে পালের 10 বছর ধরিয়া। ইন্তাজর হালা অউক আর যেছা অউক, আমি কেউরে ছাড় দিতাম নায়। আমি রমজান আলী, আমি বুঝাই দিমু। মেম্বার নি বা, অনো খাড়াও চাই। চাচা, কিতা মাতরায় তুমি আর কইতায় কও চাই? চাচিয়ে আর সুমিয়ে তো আমারে কইলিছইন হকলতা। হকলতা তারা তুমারে কইলো, তুমিও হুনলায়। এরপরেও দেখি তুমার কুনু মুভমেন্ট নাই। মেম্বার, বিষয়টা কিতা রেবো? মুভমেন্ট? কিতার মুভমেন্ট? আমি কিতা নাচিতাম নি? নাচিতায় না বা, নাচতায় কেনে? অত সময় তো তুমি গল্লা লইয়া নানি ইন্তাজর হালারে খুন করার কথা। হাছা নি? তে তুমি এক কাম করো, গল্লা লইয়া গিয়া ইন্তাজর হালারে খুন করিলাও। আমি যদি মেম্বার অইতাম রেবা, তে অত সময় ইন্তাজর হালারেও খুন করলাম অনে, ইন্তাজরেও খুন করলাম অনে। তে আমি রিজাইন দিলাই, আপনে নেউক্কা গি আমার দায়িত্ব। না পারলে তো নিমুগি বা, আরে এমনে নিতাম নি, তুমার ব্যর্থতার কারণে নিমু। নেওগি, আমার দায়িত্ব নেওগি, আমারে উদ্ধার করো মেম্বার থাকি। বুঝলাম না রেবা মেম্বার সাব, দেখা অওয়ার পর তনু তুমি যেন দেখাইয়া মাতরায়, তুমি নিজরে কিতা মনো করো? নিজরে বড় অসহায় মনো করির বা। হে? অখন এটা মাতলে অইবো নি? হি সময় বেল্লাত্তি খাড়াইলায়, আরো তো কষ্ট করি তুমারে পাশ করাইলাম। ইয়া আল্লাহর বাস্তে, চাচা, ইতা মাতিও না, মান সম্মানর ব্যাপার, কেউ হুনিলিবো। ও তো আইলা জাগাত। এরে, মান সম্মান যদি রইতো অয়, তে আমার অর্ডার একটা পালন করো। আচ্ছা রে বা চাচা, আপনার অর্ডার কিতা কউক্কা? তে হুনো, এই মুহূর্তে ইন্ডিয়ান তরে বন্দুক একটা আনবায়। দরকার অয় ইন্তাজর হালারে 15 রাউন্ড গুলি করবায়। বাদ বাকি আমি কাবার দিমু। আচ্ছা রে বাবা, আমি যাইয়ার গি রে বাবা। যাও, যাও। দেখি অখান করতায় পারো নি। যদি করতায় পারো, তে আগামী বছর আবার মেম্বার বানাইমু। ইন্তাজর হালা, তোরে দেখাইমু রে। তুই কার লগে লাগছস? এ রমজান আলী বেন। আপনে তো আইছইন আপনার হালার অইয়া মাফ চাইবার লাগি, কিন্তু আপনার এখান কথা কইবায়, আপনার হালারে কইবা রাস্তাঘাটে পাইলে আমার বইনরে ডিস্টার্ব করতো না। ভাবি, আপনে কুনু চিন্তা করইন না, আজকের পর থাকি আমার হালায় আপনার বইনরে আর ডিস্টার্ব করতো নায়। আচ্ছা ভাই, আপনার কথাখান ঠিক থাকে জানো, আর আমি সুমির দুলাভাই আউক্কা, আইলে তাইনরে বুঝাইমু যে ই মাত আর তাইন মাততা না। আপনার ঘরর এইনের গা একটুক তেরা, এনরে কিতার লাগি হুনাইলায় ভাবি, কও চাই? আমার কুনু দুষ নাই রে ভাই, মেম্বারর বাড়িত গেছলাম বিচার লইয়া, আর আইতে সময় জানি রাস্তাত তাইন আমারে পাইলিছইন, পাইয়া জিকাইরা আরো কইলিছি। ইখানো মেম্বারর বাড়িত যাওয়ার দরকারটা কিতা আছিল? আমারে কইলেও তো অইলো। ভাইসাব, আপনারে আমি একদিন কইছি, আপনে আমার কথার কুনু গুরুত্বও দিছইন না। বইন, এখন থাকি গুরুত্ব দিমু, ই ধরনের কাজ আর কুনুদিনও অইতো নায়। ঠিক আছে, আপনে যাউক্কা, আর আমার দুলাভাইরে বুঝাইয়া কইন জানো, তে ইতা সবটা ঠিক অইযিবো। আমিও কইমু, তুমি তাইনও কইও রমজান আলী ভাইরে। কইমু ভাই, কিন্তু বুঝরাম না যে তাইন আমরার কথা মানবা করি। কেনে গো ভাবি, তুমি কিতা তানের ঘরর বউ না নি? ভাই, আস্তে মাতুক্কা, ইখান একটা বাড়ি, হাক সিকদা মাতবা না। বুঝিলাইছি, আপনার মাত কথা আমার গেছে একটু ফিসলা লাগলো, জোর রাত্রি পড়ি গেল। আপনে যেলা, আপনার জামাইও অলা, যাইরাম গি। ও হুন সুমি, দুষ করলো তান হালায়, আর দুষ দের আমরারে, কর আমরা জামাই বউ এক জাত। আয়, আয়, যাই, কি করো? আই করতে পারলে, আই করতে পারলে, তোর একটা গতি লাগাইমু রে। ও ভাইসাব, আর করতাম না রে বা। আমি রমজান আলী বে, আমি রমজান আলী। আমার ইজ্জত নাই রে মফিজ। আমি করতাম না রে বা। জানাজা পড়াইছি। আর করতাম না ভাইসাব। হালাই যা, হালাই যা, হালাই যা, হালাই যা। হালাই যা, হালাই যা। ও মেম্বার, আমারে বাঁচাউক্কা, ও বেটা আমারে মারিলিবো। হে, তোরে মারমু না নি? ও মেম্বার, তুমার এই রাইফেলটা আমারে ধরবা। দেও দেখবায় নে, পাঁচ রাউন্ড গুলি করমু ঘুরে। আচ্ছা রে বা চাচা, মাথাটা ঠান্ডা রাখো। ও মেম্বার, মাথা কিলা ঠান্ডা করতাম? আমি তুমারে বিচার দিলাম, আমার হালিয়ে বিচার দিলো, আমার বউয়ে বিচার দিলো। আমি তুমারে কইয়া দিলাম, ইউনিয়নর রাইফেল নিয়া না নি, অগুরে পাঁচ রাউন্ড গুলি করতা, করলায় নি? করলায় নি? আইজকে হে আমার সামনে পড়ছে, আইজকে তারে মারিলিতাম। আমার নিজর আতে ইউনিয়নর পিস্তল নিয়া তারে গুলি করমু। বিচার করার সময় দিলা নি আমারে? আইজ আর বিচার করতাম পারতাম না, কাইল বিচার করমু। হে মেম্বার, তুমি ইতা কিতা মাতো বা? আসামি আতে নাতে পাইয়া তুমি ছাড়ি দিরায়। ও মেম্বার, তুমি জাগাত খাড়াও, তুমার রাইফেল আমি গিয়া লই যাই। চাচা রে বা, আইজ আমি পারতাম নায়, বুঝছো নি? আমি এক জাগাত যাইমুগি। কাইল আইয়া আপনার বাড়িত বিচার করিয়া দিমু। ও মেম্বার, বিচার তানর বাড়িত চালাইতা নি? ইখানো জাগাটা তো বেশ বালা নায়। হে মফিজ, জাগা যুদি বালা নায়, তে তুই কেনে বেজাগাত খুচা মারলে? তুই কেনে আগে বুঝলে না ইখান জাগা বালা নায়? ও ভাইসাব, আমি ভুল করছি, আমারে মাফ করি দিলাউক্কা। মাফ? তোর কুনু মাফ নাই রে গুনাগার মফিজ। মেম্বারে অখন নগদ বিচার করিয়া দেওয়া লাগবো আমার। অত মাথা গরম আপনে করইন কেনে? কইলাম যুদি আপনার বিচারটা আমি করিয়া দিমু। দেখিও মেম্বার, বিচারো যুদি নানি কুনু কারচুপি অয়, তে তুমারে কিন্তু আমি দেখিয়া দিলাইমু। আমি কিন্তু সব আইন চিনি মেম্বার সাব। ইয়া মালিক, অত আইন জানইন নি আপনে? আইন চিনি করতে কত আইন আতো লইরাম না মেম্বার সাব, অত সময় থাকি। আল্লার দোয়াই মেম্বার, তানরে আইন আতো লইবার লাগি দেইন না যেন, তাইলে আমার অবস্থা খারাপ করিলিবো। দেখছো নি মেম্বার সাব, বিচার করার ক্ষমতা যে আমার গেছেও আছে, হে বুঝিলাইছে। আচ্ছা মেম্বার সাব, কউক্কা চাইন, আমার বিচারটা কুনদিন করিয়া দিবা? কাইল বিকালে আপনার বাড়িত বিচার করিয়া দিমু। আইজকে পারতাম না, আইজ নু এক দরকারে বার অইগেছি। ঠিক আছে মেম্বার সাব, কাইলকে বিচারর রায় অওয়ার আগ পর্যন্ত আমি তারে দৌড়াইমু। ধরো। এই গো ভাই। এই মফিজ। হায় রে হায়, ও দেখো, দুইও পাগলর কারবার দেখো। কাইল বিচার করতাম, আইজও ধরি না। ও দেখছত নি, আইলা নি এবতরি কুয়াই গেছইন, মনো কয় ইন্তাজর হালারে দৌড়াইরা এবতরি। আফা গো, কিছু তারে দৌড়া না দৌড়াইলে, ইটা ঠিক অইতা না। মাতরে নি অবো, তুই অইলে গা ঘটনার হকল মূল। এ বইন, আমার এখান কথা হুন, ইন্তাজর হালারে কিলা লাগে তোরটান? রাজি অইযাস না কেনে? বিয়া করিলা তারে, বিয়া করলে আর ঝামেলা থাকতো নায়। আফা, আমারে মাফ করো, ইগুরে বিয়া করার থাকি রাস্তার পাগল ইগুরে বিয়া করলে লাভ আছে। অইছে, অত মাত না। বেটিন্তে বিয়া করতে অইলে নানি, বেটাইন্তরে অত বাছাবাছি করা লাগে না। আমি বাছিয়া বিয়া করমু, আমি গাঁও বাছা ফুরি। বেশি অহংকার করা বালা নায় গো বইন। গাঁও বাছা ফুরি আমিও তো আছলাম। এর লাগি তো দুলাভাইর মতন একজন বালা মানুষ পাইছো। অয়, অয়, যে বালা মানুষ পাইছি, দেখোস না নি, আস্তাক দিন তান পিছে পিছে আমার দৌড়া লাগে। আধা পাগল। কিওর পাগল? দুলাভাই তো ঠিক আছইন। অউ আর কি, রাগ একটু তাইনর বেশি। রাগ বেশি নায় খালি, তান পাগলামি বেশি। ঠিক আছে, তাইনর ব্যবহার আচার আমার কাছে বালা লাগে। অয়, অয়, তুমার তো বালা লাগবো। তাইন দেখো না নি, আর কুনু কাম নাই, সারাদিন তুমারে লইয়াউ মাইর করইন। মাইর তো আমি ইচ্ছা করি বাজাই না, তুমার তারার গাঁও কোন বালা না। অইছে, আর ইনো বইয়া মন খালি করবার কাম নাই, আও, তুকে কিন্তু তাই কই। ওই আও। থাকউক না বড়, হালা তো আছে, হালা কুনু ফালাই দিতাম পারবো না, হালা তো আমার। নাই, শান্তি নাই। আয় রে, শান্তি নাই, শান্তি নাই। পাগলে কয়, গাই আর ইয়া আল্লাহ, ওই যাই আলগস, হে যেলা আমারে দেখে না। আমার হালা আমার সম্পদ, আমার হালারে তো আর আমি ফালাইতাম পারতাম না। এ মেম্বার, তুমি কেনে লুকাইছো কিতার লাগি? বারাইয়া অনো, অনো। মেম্বার, অনো লুকাইয়া বই থাকলায়, কুমতলব আছে না কিতা ইকানো? কিতা কুমতলব কইরায় তুমি তাইন? আন্তাজি মাত তুমি তাইন মাতরায় নি? তুমার তান ডরে আইয়া কিন্তু আমি লুকাইছি। এ, আমরারে ডরাইতায় কিতার লাগি? আমরা বাঘ না ভাল্লুক না হিয়াল, তুমার গর্দনার মাঝে কামড় মার দিমু। ইন্তাজ আলী চাচা, হরি যাও কইলাম, আর কুন্তা বেশি মাতিও না ইনো কইলাম। মেম্বার সাব, জারি দিবা না, আমি দেখলাম অনো বইয়া হিয়ালর লাখানি উকি ঝুঁকি দিরা, আর অনে আমারে তুমি জারি দিরায় নি। ওবা, অত মাত মাতিও না রে বা ইন্তাজ চাচা, তুমি তুমার হালারে গিয়া বাঁচাওগি। ইয়ে, আমার হালা ইগুর কিতা অইছে? তুমার হালারে রমজান বেটায় মনো কর দুনিয়ার বারা দৌড়াইয়া লইয়া গেছেগি। ইয়ে, ইতা মাতলে অইবো নি? আমার বউ মরা হালা, এতিম। তুমার হালার বিরুদ্ধে নালিশ আছে, কাইল কিন্তু বিচার, তুমি তাইন রেডি থাকিও। ইয়ে, কিতা করছে আমার হালায়? আল্লার 12টা মাস তুমার হালায় রমজান বেটার হালিরে কিন্তু ডিস্টার্ব করে। ও, বুঝছি, বেটায় বিচার দিছে তুমার টাইন। সমস্যা নাই, কুন দিন বিচার? কও আমারে, থাকমুনে। আচ্ছা, ঠিক আছে, কাইল বিয়ালে বিচার। কার বাড়ি বিচার? আর কয়টার সময় কও? রমজান চাচার বাড়ি বিচার বা। আর তুমার হালারে লইয়া উপস্থিত থাকিও, সময়টা আমি জানাইমু। আচ্ছা, আমার হালারে লইয়া আমি থাকমুনে, তবে মেম্বার, পক্ষপাতিত্ব করতা পারতায় নায় কিন্তু। ইন্তাজ চাচা, তুমার সব সময় কিন্তু মাত বলন থাকে, আমি কুন দিন পক্ষপাতিত্ব করলাম? আচ্ছা মেম্বার, রাগ কইরো না, সময় মতো আমি থাকমু। ইকানো লুকাইছো কিতা? আচ্ছা রে বা চাচা, তুমি ই মাত আর মাতিও না রে বা চাচা, দেখি হরো আমার রাস্তা ছাড়ো। আচ্ছা যাও, যাও মেম্বার। ও চাচি, অখন কও, আমারে কিতার লাগি আনাইলায়? বাবারে, তোর চাচারে নানি, সারা দিন ধরিও আমি টাইন্না বাড়িত আনতাম পাররাম না। যাস না রে বাবা, একটু কষ্ট করি তোর চাচা গুতারে আইন্না দে। ও চাচি, তুমি পারছো না চাচারে আনতায়, আর চাচায় কিতা আমার কথা হুনবা নি? আমি কিতা পারমু নি চাচারে আনতাম? বাবারে, বারইয়া যা বেটা, বারইয়া গিয়া একটু তো চেষ্টা কর, চেষ্টা করলে হয়তো তোর চাচা আইবা। আমি বুঝাইতাম পারছি না, তুই বুঝাইলে আইবা। যাইতাম পারমু গো চাচি, অইলে আইবা করি তো বুঝরাম না। তা কও না তে বারা, পেটো লাগলে নু আইবা নে। ওই, ওই, তুমার কারণেও তো আজকে আমার জামাই বারা, আর তুমি মাতরায় না নে? ও চাচি, খালারে দুষাদুষি করিও না, আমার চাচার স্বভাবটা অলা। বাবারে, তাইন তো অখন মুরব্বি অইছইন, তানর যথেষ্ট বয়স অইছে, তাইন কিতা অখন বুঝতা না নি? তাইন যুদি আগর স্বভাবে চলইন, অতা চললে অখন অইবো নি? ইতা গো চাচি কে বুঝাইতো তানরে? আমি ইতা বুঝরাম না, তুমি আইলে তানরে বুঝাইও। না রে বাবা, আমি আর পারতাম নায়, আমি এবলা তাইনরে ছাইড়া দিলাইছি, তাইন যেতা ভালা লাগে অতা করুক্কা দেন। আচ্ছা, ও চাচি, হুনলাম বাড়িত বুঝিল বিচার, অখন বিচার কুন সময় জানো নি তুমি? বিচারর তো সময় অই যার, এরলাগিউ তোরে কইরাম, তোর চাচারে ইগা তুকাইয়া লইয়া আয়গি। আচ্ছা চাচি, আমি যাইরাম, চিন্তা করিও না, দেখি চেষ্টা করি চাচারে নি আনতাম পারি। আচ্ছা গো চাচি, তে আমি যাই অখন, চাচারে আমি বাড়িত লইয়া আইমু, যুদি না আয়, তে বুঝাইয়া পাঠাইমু। আচ্ছা রে বাবা, তে যাও। দেখছত নি সুমি, এবলা অখন যুদি মেম্বার আইন, আইয়া দেখবা তোর দুলাভাই বাড়িত নাই, কছানি মানুষটারে লইয়া কিতা করি আমি? আমি আর পারলাম না ই মাইনষর জ্বালায়। দৌড়াইয়া হেরান বানাইলছে। আবার নি আয়। মফিজ নি বে? ইয়া আল্লাহ, তোর কিতা অইছে রে ভাই? হ্যাঁ? হ্যাঁ, মফিজ। দুলাভাই আর মাতিও না। রমজান ভাইসাবে দৌড়াইয়া জান শেষ করিলাইছইন। হ্যাঁ? কিতা কইলে? রমজান, উঠিয়া মাত, তারে বাইরিয়া করমু খান খান। কি কাম করছে? ইন্তাজ আলীর হালারে মারছে, দৌড়াইছে। কি কামটা না করলো? হলো, সাতিলো। দুলাভাই, আমি সুমিরে ভুলতাম পারতাম নায়। ও আমার হালারে, তোরে ভুলার কথা আমি কইলাম নি? হ্যাঁ? মাইনষের হালা অইলে কামায়, আর আমার হালার খালি যায় আর যায়। যাক, যাক দুলাভাই, কিছু যাক, এর বাদে আস্তে আস্তে ঠিক অইবো নে। তুমি খালি সুমিগুতারে আইনা দিলাও। সুমিরে ইলা আনা যাইতো নায়, তুমার বিরুদ্ধে অভিযোগ আছে, বিচার শেষ অওয়ার বাদে সুমিরে আইনা দিমু নে। পারতায় না, ই যে রমজান আলী, এগে দিতো নায়, দিতো নায় তার হালিরে। দিতো না তে কিতা করতো? ইগুরে দিয়া কাটা খাইতো নি, না ফুটকি দিয়া থইতো বে? অলাউ কুন্তা অইবো দুলাভাই, আর নাইলে দেখো কত সায় সুন্দর বেটা আমি, আর আমার লগে ইতা করের। অয়, অয়, জবর সুন্দর তুমি, জবর সুন্দর। আমার লাখান সুন্দর উন্দর নায় তুমি। আমার লাখান যুদি সুন্দর অইতায়, তে তো সুম্মে তুমারে আগলস গছিল নে। আর অত যায় ঝামেলা করা লাগে না। দেও, শরম দেও, আর কিতা করমু? প্রেমর রেখা নাই আমার কপালো। এক কাম কর, আমার কপালর মাঝে ঘষা দে। না দুলাভাই, তুমার কপালো ঘষা দিতাম নায়। কেনে বে? তুমার বউ মরা কপাল। ইতা কিতা মাতো? আমার বউ তোর বইন। না, ই ঠিক আছে, কিন্তু ঘটনা তো হাছা। ইখান যুদি বুঝোস, খবরদার তোরে নিষেধ দিলাম, আর কুনুদিন কইস না, তোর বইনর কথা মনো অইলে আমার কইলজাটা ফাটি যায়। কাইন্দো না, কাইন্দো না দুলাভাই, লাগলে আকিজ বিড়ি এক প্যাকেট তুমারে কিনা দিলাইমু আমি। তে আর এক কাম কর, আকিজ বিড়ি খাইয়া খাইয়া যাইমুগি রমজানর বাড়ি বিচার। আয়। দুলাভাই, তুমি যে আমার লুকাইয়া চাবাইয়া যখন থাকতাম পাররাম না, তখন আর্মির লাখান বুক টানাইয়া আটি। বুঝলাম না, বিচারর তো সময় অইগেলো, মেম্বারও নাই, ইন্তাজ আলীও নাই, তার হালাও নাই। ওমাই, ই কে? আমরার মেম্বারর লাখান লাগে। এক লাখ। ও মেম্বার সাব, খাড়াও চাইন, খাড়াও। কিতা বিষয়? আটার স্টাইল দেখি চেঞ্জ করিলে, আর্মি লাখান আটরায়। বিচারর যে সময় অইছে, ইখান খেয়াল আছে নি? ও তো বা আপনার বাড়ি যাওয়া। ও মেম্বার, তুমার আটার স্টাইল কর তো তুমি আমার বাড়ি যাওয়াত আছলায় না রেবো, তুমি আরো কেনো যাওয়াত আছলায়? হাছা করি কও চাইন, তুমি কিতা আমার বাড়িত যাওয়াত আছলায় নি? কেনে বা চাচা, আমার কথা কিতা আপনার বিশ্বাস অয় না নি? তুমারে আর কিতা বিশ্বাস করতাম রে বাবা, তুমি তো একজন অবিশ্বাসী মেম্বার হিসাবে এলাকাত পরিচিত অইগেছো বা। রমজান আলী চাচা, আপনে কিন্তু বেশি মাতিলিরা। তুমি মাতো না করি তো বা আমরা বেশি মাতা লাগে, বিচারও নিজে করা লাগে, রায়ও নিজে দেওয়া লাগে। ইটা একটা মাত অইলো নি বা? অততা বুঝি না রে বাবা, অখন কও কুত্তার দৌড়ে আমার বাড়িত যাইবায় কি না? আপনার বাড়িত তো যাইবার লাগি বার অইছি বা, কুত্তার দৌড়ে কেনে যাইতাম? আপনার মুখর ভাষা ঠিক করউক্কা। ও মেম্বার, 5 বছর লাগি মেম্বারি পাস করিয়া নানি, অত পাওয়ার দেখাইও না। ই যে ভাষায় মাতরাম রে বাবা, জন্ম থাকি ভাষায় মাতরাম, কইতায় পারো ট্রেনিং প্রাপ্ত। ইয়া মাবুদ আল্লাহ, ই বেটা দেখা যায় মাতর মেশিন রে বা সোনা। আটুক, আপনার বাড়িত যাইতাম। আটুক আপনার বাড়িত, কুজি মাগি যাইতায় কেনে মিয়া? ও মিয়া, আমার বাড়িত যাইতায় কিন্তু তুমার দায়িত্বত পড়ে। আমি তো না করছি না রে বা সোনা, তুমি মাঝপথো লাগাই দিলায় দরবার। ও বা, বিরক্ত অও কেনে? 5 বছর লাগি তুমারে মেম্বার বানাইছি, মাত্র 6 মাস গেছে। বাকি 4 বছর 6 মাস আপনে করউক্কা। কথা বাড়াইও না মেম্বার, আমার বাড়িত যাইবায় কি না অখান কও। তুমার বাড়িত যাইবার লাগিউ তো আইলাম। আটো, যাও, লেফট, আও, রাইট, আও। লেফট, রাইট, আটো, এই, রাইট, রাইট। না, আইও ভাই, যাই কি? না, তুমি বড় বালা বিবি রে, মজার বিবি। ও দুলাভাই, যাইতাম তো বালা কথা, কিন্তু রমজান ভাইসাব যে গরম মানুষ, আমার তো ডর করের। কিতা কস? গরম? কত গরম রে, আমি নরম কইরা থইছি। আমার নাম ইন্তাজ আলী, চিনস নি আমারে তুই? জানি না, ইন্তাজ আলী গরম না রমজান আলী গরম, বুঝতাম পাররাম না কুনতা। তুমার ইগু বুঝা লাগতো নায় মি। আটো আমার লগে, আগে বিচার ওগু শেষ করি। ও দুলাভাই, বেটার বাড়িত যাইয়ার, আমারে মারবো নি, আর বিড়ি ফুটকি ওগু ফালাও, টুটনু লাগি যাইবো। ওই, ইখান তুই ঠিক কথা কইছস, বিড়ির লাস্টে কিন্তু সুখ টান। আর হুন, ইখানে গিয়া খবরদার কিচ্ছু মাতবে না। না, আমার মাতার সাহস আছে নি? আনা মাতিয়াও জান বাঁচের না, মাতিয়া মরতায় নি? এ বেটা, তুই যুদি মাত জানোস না, তার হালির লগে মাইত্যা কুন কাম বাড়াইছত? হে, ক চাইন আমারে। ও দুলাভাই, ই মাত স্বাভাবিক মাত নায়, মাতিলিছলাম নু ভালোবাসার মাত। ইগুরে যুদি বালা পাইছলে, তে তো বালা কথা আছিল। আগে আগে সেন্দাইলে কেনে, আমারে কইলে না? ভুল করছি দুলাভাই, আগে সেন্দানিয়ে বেটায় অখন বেন্দা লইয়া দৌড়ার। আর দৌড়াইতো নায়, আজকু গ্যাসটা আস্তে নেস্তে করিলিমু। দুলাভাই, দরকার অয় বেটার ফাত ধরিলাইও তুমি। হে, আমি ফাত ধরতাম কেনে রে? দুষ করলে তুই, অনে ফাত ধরাইলিতে নি আমারে? দুলাভাই হিসাবে ইলা ফাত ধরা যায়। হে, ও আমার হালারে, আর অত বুঝদারি মাত না। আয় আমার লগে। দেখছইন নি মেম্বার সাব, আমি কইছি না নি, ইতা আইতো নায়, আইতো নায়, কারণ পাপ করছে, মহা পাপ করছে। আহা, আইবো রে বা, একটু সময় দেও, দেখবা না তারা আইবো। তারারে যে সময় দিছইন, ই সময় তো কিন্তু 1 ঘন্টা ওভার অইগেছে, তারা দেখি ওবা আয় না। দেরি করার তো কথা নায়, তে আরো 10 মিনিট দেখিলাই, আয় না যুদি তে অইন্য ব্যবস্থা নিমুনে। কিয়? ইতার কথাবার্তা ঠিক নায়, হালা যেলা, দুলাভাই অলা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আইছইন নি বাবু, তারা আইছইন নি, বউক্কা। ও মেম্বার সাব, অউ তো আমার হালারে লইয়া আইছি, বিচার করউক্কা। বিচার আর কিতা করতাম চাচা, আপনে আপনার হালার বিচার করিলাইন, আমরা বইয়া দেখি। ও মেম্বার সাব, আপনে ইতা কিতা মাত মাতইন? হে তার হালার বিচার করতো কেনে? তার হালার বিচার হয় আপনে করতা, নাইলে আমি করতাম নিজর আতে। ও হুনো চাইন মা, ইতা কিতা একটা বিচারর মাত মাতলায় নি তুমি? ওই, ওই, আমার মাত তো অলা। ও ভাই ইন্তাজ আলী ভাই, তুমি 10 বার কানো ধরি উঠ বস করো, আর তুমার হালায় 20 বার কানো ধরি উঠ বস করো, আমারে দৌড়াইছে বা, হেরান করছে। রমজান আলী, ই হিসাবে তুমি 30 বার কানো ধরতায়, আমার হালারে তুমি 3 দিন ভরা দৌড়াইছো। ও চাচা, আপনে বেশি মাতইন না জানো, বিচার আপনে করতা নি না আমি করতাম? ও মেম্বার, তুমি আর করতায় কেনে বা? ইন্তাজ ভাই নিজে সাক্ষী, তান হালারে আমি 3 দিন দৌড়াইছি, 3 দিন দৌড়াইলে হেরান অওয়া লাগে না নি বা? তে রায় কে দিতো? রায় তো আমি দিতাম, আমি রায় দিলাইলাম। ও বা রমজান ভাই, বেশি মাতিও না, এখনো শরীলো মাংস না থাকলে আড্ডি আছে, ই আড্ডির মাঝে তেজ আছে। মেম্বার সাব, কইছলাম না তুমারে ইউনিয়নতনে তুমার রাইফেলটা লইয়া আইতায়, লইয়া আইছো নি রাইফেলটা? ও বা মেম্বার সাব, আপনে থাকা সত্ত্বেও বেটায় কিরা মাতরা দেখরায় নি, বুঝছো নি? আমি যাইমুগি কিন্তু ইখান থাকি। আপনারা কুনু মাত মাতবা না, অনো বউক্কা দুইওজন, আমি ইটা বিচার করিয়া দিলাম। ও মেম্বার, তুমার বিচার আমি আর মানতাম নায়। দেখরায় নি হে কিলান মাত মাতের, তার হালার বিচার আমার নিজর আতে করমু। কুনু হালার ক্ষমতা নাই আমার হালার বিচার করতো। তে তোর কথা ঠিক আছে, ইনো মেম্বারে কিতা বিচার করতা? এই তুই কানো ধর, কানো ধর 10 বার। ওরে, কানো ধর। কেনে কানো ধরিলিতো আমার হালায়? একমাত্র আমার হালায়। আমি জানি নি মেম্বার? ও মেম্বার, তুমার সামনে থইয়া, তুমার সামনে থইয়া তাড়াইতে গেল গি? তুমি কুনতা করতে পারলায় নি? কুনতা করতে পারলায় নি? কিওর বিচারো আইছো তুমি? এই যাও, ঘরো যাও, ঘরো যাও। ইনো কিতার বিচার? কিতার বিচার ইনো? অউ দেখছইন নি আপনারা, অউ এলাকার মেম্বার আমি।